네, 향을 떠올리겠습니다. 자, 이 사람은 2019년 장구의식 가수 마스터즈 오시백카페에서 주최한 전국 단계별 노래사랑에서 탁월한 끼와 재능을 발휘하여 위와 같이 이승화할 기회에 이 상장을 수업합니다. 2019년 3월 1일 장구의식 가수 마스터즈 박수 부탁드리겠습니다. 네, 축하드립니다. 이 노래의 제 이름이라고 해서 정말 재미있게 춤을 잘 만드신 것 같아서 네, 저는 정말 재미있게 춤을 춥니다. 네, 그러지 마시고 이렇게 향을 다하겠습니다. 나와주세요. 네, 자, 노래를 어떤 걸 할지 참 궁금한데 아우, 예, 올라오시면 돼요. 어, 이거를 보고 하니? 고고장구? 네, 아우. 박수 좀 해주세요. 네, 저희 박사진이 있어서 고고장구가 있고 고고장구가 있어서 박사진이 있는 것처럼 오늘 이렇게 무대를 보여주려고 하는 것 같습니다. 다시 한 번 끄덕한 박수 부탁드리겠습니다. 아우, 예, 엄청 많네요. 예. 야, 박사진 사인이었구나. 자, 준비되면 시작하도록 하겠습니다. 아우, 다행히 아름다웠습니다. 아우, 다행히 아름다웠습니다. 아우, 다행히 아름다웠습니다. 아우, 다행히 아름다웠습니다. 가슴이 없는 때를 내리라 당신 가슴에 없는 데까지 사랑으로 이어질 텐데요 없으면 무시하고 수다를 뺏으면 삶은 모든 밤새 마음처럼 시다를 고수만 내줄 수 있어요 멍멍에서 달빛까지 사랑으로 잃어버려 멍멍에서 낯선 사랑으로 잃어버려 잃어버려 사랑으로 잃어버려 구석구석 지는 데까지 내가 같이 밀어줄게요 밀어 밀어 사랑으로 가슴으로 흔들래 당신 가슴에 없는 데까지 사랑으로 밀어줄게요 구석구석 지는 데까지 사랑으로 잃어버려 사랑으로 잃어버려 이 멍멍에서 낯선 멍멍에서 낯선 멍멍에서 낯선 멍멍에서 낯선 사랑으로 잃어버려 사랑으로 잃어버려 너를 위해서 낯선 사랑으로 잃어버려 사랑으로 잃어버려 믿어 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 사랑으로 잃어버려 마음을 다해 줄 잃어버려 웃어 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 지는 데까지 내가 다시 밀어줄게요 믿어 믿어 사랑으로 잃어버려 가슴으로 잃어버려 가슴으로 잃어버려 당신 가슴에 없는 데까지 사랑으로 밀어줄게요 사랑으로 잃어버려 믿어 믿어 사랑으로 잃어버려 마음을 잃어버려 마음을 잃어버려 웃어 구석구석 지는 데까지 내가 다시 밀어줄게요 믿어 믿어 사랑으로 잃어버려 우리 가슴으로 잃어버려 그 가능한 그 가능한 우리 가슴으로 잃어버려 우리 가슴으로 잃어버려 아이템으로 잃어버려 감사합니다. 우리는 환상의 파라다이스 팀이에요. 우리가 환상의 파라다이스 팀이라고 짓는 이유는 박수를 짓는 우리 가수님 팬카페만 오면 아무런 걱정, 관심이 없어요. 정말 행복합니다. 그래서 파라다이스 팀으로 긴장을 정했고요. 우리 대구팀은 한 두 달 겨우 초록생이에요. 일주일, 이 일주일 동안 가전다, 핸드치고 노려놓고 같이 숙식주 제국에 가면서 열심히 웃으세요. 감사합니다. 환상의 파라다이스 팀입니다. 고맙습니다.